에헤이 에헤이 사장님들, 정컴 굴절 스카이입니다. 이번 현장은 부산입니다. 날씨가 미치도록 추워지는 요즘 날씨입니다. 대형 선박을 보수하기 위해서 정컴 굴절 스카이가 다량 투입되었습니다. 왜? 냐고 물어보실 수 있으시지만 출항을 해야 되는 시간에 맞춰 작업을 해야 되다 보니 정컴에서의 5톤과 3.5톤이 총출동했습니다. 일하다가 반장 행님께서 핸드폰을 바다에 떨어뜨리셔서 선글라스 끼고 웜으로 다 덮어쓰고 미친 듯이 웃었습니다. 켜켜이 절대 안 떨어진다고 하시더니 크크크 행님 제가 떨어진다 했잖아요. 이번 선박 보수 작업에서의 굴절 스카이는 멀리 뻗어야 되는 고소 작업의 특성보다는 바닷물에 유의하며 조종과 동시에 바닷물이 거세서 배들이 조금씩 움직이기 때문에 집중을 해서 일을 해야 됐습니다. 안전하게 일하고 이번 부산 현장도 정컴에서 다녀갑니다. 굴절 스카이 문의는 정컴으로 문의해 주세요.